โยมพุทธบริษัททุกๆ ท่าน ขณะนี้ท่านกำลังติดตามรับฟังรายการใต้ฮ่มพระรัตนตรัย ออกอากาศกู้เจ๊าของวันปุ๊ดเวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา เป๋นเวลา 1 ชั่วโมง ดำเนินรายการโดยอาตมาภาพ อนาลัย อนาลโย เจ้าอาวาสวัดหนองเงือก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน โดยตี้สาธุชนญาติโยมพุทธบริษัททุกท่าน สามารถติดตามรับฟังรายการได้ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่น FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ต้องกราบขอบพระคุณในเมตตาธรรมของหลวงป้อท่านพระครูปริยัติยานุศาสน์ ตี้ปรึกษาเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดฝายหิน ตลอดจ๋นเถิงท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้อำนวยการสถานีวิทยุ 104.50 เมกะเฮิรตซ์ ขออนุโมทนากับตางสถานีวิทยุกระจายเสียง คลื่น FM 90.75 เมกะเฮิรตซ์ เสียงป่าซาง ของคุณรัตดา อินตางาม มา ณ โอกาสนี้ และสถานีวิทยุกระจายเสียงทุกๆ คลื่น ตี้ทำการกระจายเสียงออกอากาศทุกๆ ขณะในช่วงเวลานี้ และตางออนไลน์ต่างๆ สื่อต่างๆ บ่ว่าจะเป๋นตางเฟซบุ๊กก็ดี ตางไลน์ ตี้ส่งต่อๆ กั๋น ก็เพื่อตี้จะได้หื้อหลักธรรมกำสอนเหล่านี้ไปสู่โสตประสาทของสาธุชนญาติโยมทุกๆ ท่าน ในวันนี้ก็เป๋นช่วงเวลาตี้มาปะกับศรัทธาสาธุชนญาติโยม แหมช่วงเวลานึ่ง ตี้บรรดาปี้น้องคณะศรัทธาก็จะหันว่าช่วงเวลาดังกล่าว ความหนาวเย็นนั้นได้ลดน้อยถอยลงไป อันเนื่องมาจากความเปลี่ยนแปลงของอากาศ แต่สิ่งตี้เฮาท่านตังหลายนั้นได้สัมผัสแหมอย่างนึ่งนั้นก็คือ ความฮ้อนตี้เพิ่มขึ้นมา สภาวะอากาศก็เป๋นเรื่องตี้เฮาจะต้องใส่ใจ๋ดูแลในเรื่องของร่างกาย บ่หื้อเกิดก๋านเจ็บป่วย แต่ว่าก็เป๋นข้อดีอยู่อย่างนึ่งว่า ถ้าอากาศฮ้อน โรคระบาดต่างๆ นั้นก็ลดน้อยถอยลง โรคบางโรคนั้นก็ เฮาก็อุ่นใจ๋ได้ แต่ก็วางใจ๋ตึงหมดบ่ได้ เสมือนดังกิเลสอาสวะต่างๆ มันบ่ได้เลือกว่าเป๋นช่วงเวลาฤดูหนาว จะต้องแผลงฤทธิ์ออกเต็มตี้ ฤดูฮ้อนมันฮ้อน ก็จะต้องลดน้อยถอยลง ฤดูฝนฝนตก บ่ยอมทำงาน บ่เป๋นอย่างอั้น บ่ว่าจะหนาว บ่ว่าจะฮ้อน บ่ว่าจะฝน กิเลสอาสวะคนเฮาตี้อยู่ในจิตในใจ๋เนี่ย มันเป๋นสิ่งตี้ทำงานอยู่อย่างตลอด เร่าร้อนโดยอาศัยเชื้อเพลิง นั่นก็คือความอยาก ความอยากอันได้แก่ตัณหา สุมเข้าก็เป๋นเหตุหื้อไฟสามก๋องตี้เฮาเลี้ยงผ่อกอยดูแล นั่นก็ได้แก่ราคะคิ ไฟคือราคะ ความยินดีปอใจ๋ตางต๋า หู ฮู้ดัง ลิ้น ก๋าย และส่งสู่จิตใจ๋ของเฮา ความยินดีปอใจ๋เหล่านี้เปิ้นฮ้องว่า ราคะคิ ไฟคือราคะ ทุกๆ ครั้งทุกเวลาตี้เฮาสัตตาหัน ก็เกิดตัณหา ความอยากเกิดขึ้น ยินดีปอใจ๋สิ่งต่างๆ เหล่านั้น ได้ยินเสียงอันเพราะ ใผก็ใค่ได้ยินเสียงเพราะ ใผก็ใค่ฟังเสียงเพลง ใผก็ใค่ฟังเสียงกำชม ยกยอปอปั้น เป๋นเรื่องธรรมชาติของมนุษย์ แม้เหล่าสัตว์ต่างๆ ก็อยากจะได้ยินเสียงอันไพเราะเช่นเดียวกั๋น ตลอดจ๋นเถิงเตวบุตรเตวดา ผีสางนางไม้ ล้วนแล้วแต่ต้องก๋านฟังเสียงตี้ไพเราะเสนาะโสต บ่มีใผใค่ฟังเสียงตี้มันเป๋นกำด่ากำแจ้ง อันเป๋นอวมงคลแก่ตั๋วเก่า แม้แต่กลิ่นตี้เฮาสัมผัส กลิ่นอะหยังหอมๆ บ่ว่าเป๋นกลิ่นแห่งมาลาธูปเทียนของหอมดอกไม้ ดอกไม้ไหนตี้มีความหอม ดอกไม้ตี้ก่อหื้อเกิดเป๋นยาฮักษาโรค หรือสัมผัสอื่นใดตางฮูดังเนี่ย เฮาก็มักจะยินดีปอใจ๋นะ ยินดีปอใจ๋ใค่ได้ โอ้ น้ำหอมนี่หอมแต๊นะ ดอกไม้นี่หอม ก็ยินดีปอใจ๋กั๋น เวลาเสื้อผ้าเหม็นก็บ่ยินดี เอาไปซักแล้วก็ใส่น้ำยาปรับผ้านุ่ม เพื่อจะหื้อเกิดความหอมดับกลิ่น อย่างเนี้ยเป๋นต้น คนเฮาก็มักจะชอบกลิ่นอะหยังตี้หอมๆ ยินดีปอใจ๋ บ่หอมก็ต้องแต่งต้องเติม อาหารก๋านกิ๋นก็ต้องมีรสชาติ รสหรือว่ากลิ่นตี้หอม แม้แต่รสชาติดังกล่าวนั้นก็ คนเฮาก็พิถีพิถันละเมียดละไม ชอบอาหารรสกลมกล่อม หรือรสจัดจ้าน เป๋นตี้ถูกอกถูกใจ๋ของแต่ละคนแตกต่างกั๋นออกไป แต่ก็ถือว่ารสชาติอันไหนตี้มันจืดๆ นะ เปิ้นว่ากิ๋นแล้วมีประโยชน์ เฮาก็มักจะบ่ค่อยยินดี เติมน้ำพริก น้ำป๋า น้ำส้ม ผงชูรสเข้าไปนะ ก็เพื่อตี้จะสนองตอบต่อความต้องก๋านของราคะขี้ไฟ คือราคะตี้อยู่ในตั๋วของเฮา แม้แต่ร่างกายเนี่ย เย็นฮ้อนอ่อนแข็งนะ ยามไหนตี้เป๋นช่วงฤดูฮ้อน เฮาก็จะเซาะหาน้ำเย็นๆ หรือน้ำแข็งนะ ตี้มันเย็นมันกั๊ด เฮาก็จะเอามาดื่มมาบริโภค หรือมาซ่วยสะสางล้างซ่วยร่างกายของเฮา หน้าต๋าผิวพรรณนะ เฮาก็จะชอบอะหยังตี้มันอ่อนนุ่มเสมอ บางครั้งก็ชอบอะหยังตี้มันทำหื้อเกิดความแข็งแกร่งกระทบกับร่างกายของเฮา ก็เกิดความพึงพอใจ๋เกิดขึ้นนะ ยกตั๋วอย่างว่าคนนอน ตี้นอนมันนุ่มๆ แล้วมันนอนบ่ได้เจ็บหลัง ก็ต้องไปนอนตี้แข็งขึ้น อย่างเนี้ยเป๋นต้น เย็นฮ้อนอ่อนแข็งก็เป๋นสิ่งตี้เฮายินดีปอใจ๋ สัมผัสเหล่านั้น แม้แต่แถมความสวยงามเข้าไปตวยแหมต่างหาก เหล่านี้ก็เป๋นราคะขี้ไฟ คือราคะ ยินดีปอใจ๋ตางก๋ายสัมผัสอันอ่อนนุ่ม สตรีเป๋นบุคคลผู้ตี้มีความละเมียดละไมอ่อนนุ่มตางสรีระ ฝ่ายป้อจายก็ยินดีปอใจ๋ในความเป๋นสตรีเหล่านั้น ส่วนบุรุษมีลักษณะแห่งความกำยำแข็งแรง ดุดันบึกบึนในร่างกายสรีระ แม่ญิงก็มีความยินดีปอใจ๋ในสรีระอันแข็งแรงบึกบึนของป้อจายเหล่านั้น ทั้งนี้ก็เพื่อทดแทนในสิ่งตี้ตั๋วเก่าขาดไป มนุษย์คนเฮานั้นก็จะแสวงหาความยินดีปอใจ๋ตางต๋า หู ฮูดัง ลิ้น ก๋าย สนองตอบมาตางจิตใจ๋ นี่เปิ้นฮ้องว่าราคะขี้ไฟ คือราคะ ยินดีปอใจ๋สิ่งเหล่านี้ ทีนี้ความอยากแหมอย่างนึ่งนั้น ก็มาสุมหื้อเฮาจะต้องได้แผดเผานะ ก๋องไฟก๋องตี้สองนั้นได้แก่โทสะขี้ไฟ คือโทสะ อารมณ์โทสะเนี่ยมันเป๋นอารมณ์ตี้บ่จอบ บ่ยินดี บ่เปิงใจ๋นะ สิ่งไหนตี้เกิดขึ้นกับเฮาแล้ว เฮาบ่จอบ บ่ยินดี บ่ปอใจ๋ ก็ตางต๋า ตางหู ตางฮูดัง ตางลิ้น ตางก๋าย ลงสู่ใจ๋นะ สัตว์ต๋าหันไป อู้ จังใบ้จังเหง้านะ หันมันเนี่ยนะบ่จอบ นี่นะ หันแล้วเป๋นดีจัง มีก่อศรัทธาญาติโยม หันมันแล้วนี่เป๋นดีจัง นี่นะ หลับต๋าจังเข้าใส่นะ อันนี้ก็แสดงว่าบ่จอบ กระทบตางต๋า ตางฮูดังได้ยินเสียงบ่ได้นะ พอได้ยินเสียงมันเนี่ย โอ้ มันอย่างหม้อนรกนี่นะ ผีเปรตมาแหมละ นี่นะ เดือดร้อนว่ากั๋นไปนะ บางเตื้อก็มาแหมละ จ่มหื้อฟังนะ คนเฮาบ่ชอบเสียงจ่ม มาแหมละว่าหั้นเนาะนะ บางครั้งบางเตื้อก็ยังฟังผ่อแล้วนี่ เอ๊ะ อันนั้นมันเล่าขวัญเฮาก่อฮะ นี่นะ ฟังแล้วดูเหมือนจะเล่าขวัญเฮา ก็ทั้งตี้ว่าเป๋นเรื่องตี้เล่าขวัญตั๋วเฮาเนี่ย เป๋นกรรมตี้บ่ดี แต่เฮาก็ยังใค่ฟังอยู่นี่นะ ฟังผ่อแล้วมันจะเล่าขวัญเฮาว่าอย่างใดนะ ได้ฟังแล้วเฮาจะใจ๋ขึ้นนะ มันว่าอย่างเฮาใค่ฮู้ไปอะ ทั้งๆ ตี้ว่าเรื่องนั้นมันเป๋นเรื่องแสลงหูนะ มนุษย์คนเฮาบ่ยินดี บ่ปอใจ๋กำนินตา กำเล่าต้าน กำอะหยังตี้มันเป๋นเหตุเป๋นปัจจัยหื้อเป๋นฝ่ายลบ หรือหื้อตั๋วเฮานั้นได้เสื่อมเสียจื้อเสียง เสื่อมเสียความฮู้สึก นะ บั่นทอนก๋ำลังใจ๋เนี่ย เฮาก็บ่อยากจะได้ยินได้ฟังกั๋นตังนั้นนะฮะ บ่อยากจะได้ยิน บ่อยากจะได้ฟังกั๋นตังนั้น เพราะว่ากำเหล่านี้มันเป๋นกำตี้เกิดแล้วมันทำหื้อจิตใจ๋ของเฮามันเกิดความระคายเคืองบ่สบายใจ๋ ก็ถือว่าเฮาก็ใส่เจื๊อเพลิงคือความอยาก เรียกว่าวิภวตัณหา นะ ความอยากในก๋านผลักดันสิ่งเหล่านี้ออกไป กูบ่ใค่ได้ นะ บ่ใค่ได้ บ่ใค่มีสิ่งเหล่านี้ บ่ใค่เป๋นสิ่งเหล่านี้ นะ เพราะว่ามันทำหื้อเฮานั้นบ่ม่วนใจ๋ เนาะ บ่ใค่หันสิ่งนี้ บ่ใค่ดมกลิ่นนี้ กลิ่นน้ำเน่าน้ำเหม็น กลิ่นผายลม นะ ล้วนแล้วแต่บ่ต้องก๋าน รสชาติอันนั้นตี้มันบ่ลำ นะ เป๋นคนมักรสชาติจ๋างๆ นะ ก็พอมีรสเผ็ดก็กิ๋นบ่ได้ เป๋นคนมักเผ็ดมักเก็ม นะ เวลารสจืดรสจ๋างหรือรสหวานก็บ่มัก เป๋นคนมักรสหวาน นะ เผ็ดเก็มรสจืดก็บ่จอบ อย่างเงี้ย ก็จะต้องแสวงหา นะ เปื้อเตื้อเปิ้นบอกว่าน้ำปลากานั้นเนี่ย มันลำเน่อ ห่างไปเป๋น 10 กิโล มันก็ยังไปซื้อกั๋นอยู่ ไปเอาเน่อน้ำปลากานั้นนะ ตึงบ่เอา นะ เอาแหมกานึ่งมันลำนะ ทั้งๆ ตี้ฮู้อยู่ นะ ยกตั๋วอย่าง อย่างผงชูรส นะ ผงชูรสนี่ก็เป๋นรสชาติตี้เฮาฮู้อยู่ว่ามันมีโซเดียม นะ สูง ผงชูรสใส่ลงไปแล้วเนี่ย ลิ้นเฮามันสัมผัสเถิงความเก็มบ่ได้ แต่ไตมันสัมผัสความเก็มได้ ฉะนั้นกิ๋นผงชูรสก็ดีตี้มีโซเดียม มีโพแทสเซียมนัก หมอเปิ้นก็เตื๋อน มีผลต่อไตของเฮาอย่างเงี้ย พอบ่ได้กิ๋นก็มีความอยาก แต่พอว่าสัมผัสได้มันเก็มลำ แบบ โอ้ อย่ามาเก็มแต๊เก็มว่า อันนี้ก็ผลักดันบ่ใค่ได้ครับ อย่างเงี้ยเป๋นต้น ฉะนั้นในเรื่องของสิ่งใดก็ต๋าม ตี้มันเป๋นสิ่งตี้บ่จอบใจ๋ บ่ยินดี บ่ปอใจ๋ เฮาก็มักจะผลักไสเอาสิ่งเหล่านั้นออกไป เปิ้นฮ้องว่าไฟก๋องตี้สอง โทสัคคิ ไฟคือโทสะ เถิงบ่แปลกใจ๋ว่าจาใดวัยรุ่นก็ดีนะ คนตี้เป๋นศัตรู๋กู้อาฆาต ปะกั๋นสัตตาหารเข้าใส่แล้ว บ่สบต๋ากั๋นก็ยกหมู่เข้าตี๋หัวกั๋น ทำลายแหมฝั่งนึ่ง แหมฝั่งนึ่งก็อดบ่ได้ก็ละกุยหวดหัวกั๋นนั่นนะ อันนี้ก็เพราะว่าได้ยินได้ฟังได้หัน ในสิ่งตี้มันเป๋นโทสัคคิ ไฟก่อหื้อเกิดโทสะ ความบ่ชอบใจ๋นั่นนะ แล้วก็มีไฟแหมก๋องนึ่ง เป๋นก๋องดวงตี้สาม เปิ้นฮ้องว่าโมหัคคิ ไฟคือโมหะ ไฟคือโมหะเนี่ยเกิดขึ้นนะ อันเกิดขึ้นโดยจิตใจ๋ตี้เฮาได้ฮับราคะคิก แล้วก็คือความยินดีปอใจ๋ และความบ่ยินดีปอใจ๋เนี่ย โดยขาดสติ เฮาขาดสติไป โมหะก็เลยเกิดขึ้น เฮาบ่ได้พิจารณาฮู้ ยกตั๋วอย่างเช่นว่า สัตตาหารเนี่ย อาตมาว่านั่นนะ มันมีสองอย่าง ถ้ายินดีปอใจ๋ โอ้ เสื้อผืนนี้อย่างงามแต๊งามว่า ใค่ได้แต๊อะตั๋ว อี้นะ แต่เฮาขาดสติไปว่า ไอ้เสื้อตี้มันงามเนี่ย มันราคาเต้าใด ราคาอยู่ 500 แต่มีสตางค์อยู่ 300 ก็ไปหยิบยืมก่อน ใค่ได้แต๊ ใค่ได้ว่า โดยตี้เฮาขาดสติพิจารณาใจ๊ปัญญาว่า ไอ้เสื้อผืนเนี้ย เฮามีสตางค์แค่เนี้ย เฮาเอาความงามว่า เฮาบ่ได้นึกเถิงประโยชน์ของมัน มันอาจจะบ่สนองตอบต่อความต้องก๋านของเฮาแต๊ก็ได้ เป๋นเสื้อผ้าตี้แค่เอาสีมาย้อมนะ เนื้อผ้าก็อาจจะบ่ค่อยดี พอเวลาเปิ้นโต๊ะเปิ้นสุยหน้อย โอ้ เสื้อผืนนี้เปิงก้าตั๋ว เปิงแต๊ เปิงว่า จะมันอย่าง 500 บ่ได้หรอนะ ยืมไปก่อนเต๊อะ ก็ยืมสตางค์ซื้อเงี้ย ใจ๊ได้บ่เมินบ่นานก็หมังแล้วนะ เก่าแล้ว ก็เปลี่ยนไปเหีย เสียดายตังค์ ก็เยียะใดได้ เอาหื้อใผก็บ่เอา ปุ๊ดไปเหีย เนื้อผ้าบ่ดีอย่างเอี้ยนะ ก็เป๋นเหตุเป๋นปัจจัยว่า ซื้อมาแล้วเนี่ย ก็ก๋ายเป๋นว่าชอบใจ๋นะ โดยตี้เฮาบ่ได้พิจารณาเถิงประโยชน์ คุณโทษ ประโยชน์ บ่ใจ้ประโยชน์ ขาดสติไป ก็เป๋นโมหัคคิ ไฟคือโมหะ บางเตื้อสัตตาหารแล้วบ่จอบ หันแล้วบ่จอบ กูจังเว้ย จังง่าว หันหน้าอีนั้นนะ หันหน้าไอ้นั้นนี่จัง บ่จอบ โดยตี้เปิ้นก็บ่ได้ไปเยียะหยังหื้อตั๋วเก่าเลยสักครั้ง เปิ้นก็บ่เกยไปว่าไปด่า บ่เกยไปเยียะหื้อเกิดความลำบากใจ๋ เจ็บอกเจ็บใจ๋ แต่เนื่องจากว่าตั๋วเก่านั้นได้ยินคนอื่นเปิ้นเล่าเปิ้นอู้มาแหมกำนึ่ง ว่ามันเป๋นคนอย่างอี้ ไอ้นี้เป๋นคนอย่างนี้ อีเนี่ยมันเป๋นคนอย่างนั้นนะ แต๊บ่แต๊บ่ฮู้ ขาดวิจารณญาณนะ ขาดสติ กึ๊ดใคร่ครวญ ขาดปัญญาเป๋นเครื่องพิจารณา ก็เลยจังคนคนนั้นไป โดยตี้ตั๋วเก่านั้นบ่ได้มีผลอะหยังเลยนะ คนแหมคนตี้เฮาจังนั้นบ่ได้มาทำร้ายเบียดเบียนบีฑา บ่ได้ฮู้จักกั๋นด้วยซ้ำนะ สังคมปัจจุบันนี้หันชัดเจนตี้สุด ญาติโยมตังหลาย อย่างบ้านเฮานี่ก็ยังปอว่าหันพ่องนะ บางเตื้อเป๋นญาติเป๋นปี้เป๋นน้องกั๋น พอได้ผิดหัวใผสักคนนึ่ง ในหมู่ในวงในตระกูลก็ดี ครอบครัวนั้นก็พลอยตี้จะจังคนคนนั้นไปเลย ทั้งๆ ตี้ว่าคนคนนั้นเนี่ย นาย ก นาย ข เหล่านั้นบ่เกยมาทำร้ายเบียดเบียน เพียงแค่อาจจะมีปัญหากั๋นในตี้ทำงาน นะ ครอบครัวของคนเนี้ยไปทำงานกับนาย ก นาย ก เป๋นเจ้านาย แต่พอไอ้เนี้ยลูกน้องเนี่ยปิ๊กมาบอกหื้อป้อหื้อแม่หื้อปี้หื้อน้องว่าเจ้านายเป๋นคนบ่ดีอย่างอั้นอย่างอี้นะ ค่ำหัวอย่างเงี้ย ในบรรดาครอบครัวนั้นก็จังเจ้านายคนนั้นไปเลย โดยตี้ยังบ่เกยปะหน้า บ่เกยฮู้จักกั๋นด้วยซ้ำอย่างเงี้ย ชัดเจนขึ้นมาแหมน้อยยุคปัจจุบันนะ ดารงดารา ยังบ่เกยหันตั๋วแต๊แหมซ้ำ อาตมาเนี่ยผ่อหันเปิ้นไปเม้นด่า ด่าดารากั๋น ด่าคนนั้นคนนี้ คนตี้มีจื้อมีเสียงนะ เป๋นเน็ตไอดอลนะ สมัยบ่าเดี่ยวนะ คนเฒ่านี่ฟังบ่ใค่ฮู้เรื่องละ เน็ตไอดอลนี่คืออะหยังเนาะ เอาเป๋นว่าคนดังก็แล้วกั๋นนะ คนดังในยุคปัจจุบัน บางเตื้อก็บ่หันตางทีวี ฟรีทีวี ช่อง 7 ช่อง 3 ช่อง 5 อะหยังหมู่เนี้ย แต่ว่าอยู่ในติ๊กต็อกนะ ในเฟซบุ๊ก ในอินสตาแกรม ในไลน์อย่างเงี้ย หมู่นี้ก็ล้วนแล้วแต่เป๋น เปิ้นฮ้องว่าเป๋นดาราดังได้นะ มีคนติดต๋ามนักเป๋นแสนเป๋นล้านนะ ก็ถือว่าเปิ้นฮ้องว่าเป๋นเน็ตไอดอลได้ ทีนี้เมื่อเป๋นอย่างอี้แล้วเนี่ย ยามใดก็ต๋ามตี้ไปเยียะสิ่งใดสิ่งนึ่ง ถูกก็ต๋าม บ่ถูกก็ต๋าม ยกตั๋วอย่าง อย่างสมมุติว่าบ่ถูกใจ๋เนาะ บ่ถูกใจ๋ก็ดี ก็จะโดนด่า เปิ้นฮ้องว่าบุลลี่ สมัยบ่าเดี่ยวบุลลี่ กำเนี้ยไปศึกษาเอาเน่อ ศรัทธาญาติโยม ว่ามันคืออะหยังเนาะ แล้วก็โดนแกล้งเนี่ย เปิ้นว่า แล้วก็มีปัญหาแหมหลายสิ่งหลายอย่าง โดยตี้คนตี้เป๋นเน็ตไอดอลก็ดี หรือว่าเป๋นคนตี้อยู่ในทีวีนะ บ่ฮู้เรื่องฮู้ราวหยังอะ เปิ้นทำของเปิ้นก็เยียะของเปิ้นอย่างนั้นอะ บ้านเฮานี่เฮาบ่ฮู้เรื่อง บางคนยังบ่ตันตี้จะได้อ่านหยัง พอหันข่าวพาดหัวขึ้นมาน้อยเดียวด่ากั๋นไป ด่าแผ่วพระกุลมูลละอย่างเงี้ย มันก็มีละในสังคม บางเตื้อก็ อะหยังตี้เปิ้นออกมายังบ่ได้ผ่อดีเตื้อก็ชอบใจ๋ ก็กดชอบใจ๋ ชื่นชมยินดีกั๋น อย่างเนี้ยเป๋นต้น ก็เป๋นเหตุหื้อว่า โมหะ โมหัคคิ ไฟคือโมหะเนี่ย บ่ได้พิจารณาอย่างถ่องแท้ว่าไอ้คนตี้เฮาหันแล้วเนี่ย มันเยียะถูกก่อ และถูกอย่างใด ทั้งๆ ตี้มันเป๋นเรื่องของเขานะ บ่ได้เกี่ยวกับเฮานะ เน็ตไอดอลบางคนเนี่ยนะ ญาติโยม แค่ไปกิ๋นข้าวเนี่ย ไปโพสต์ท่ากิ๋นข้าว ข้าวผัดนั้น ข้าวผัดนี้ ยังบ่ได้เยียะหยังเลย ก็ได้ฮับก๋านกดไลก์ ชอบ ยินดี ปอใจ๋อย่างเงี้ย ก็บ่ว่ากั๋น เป๋นสิทธิตี้จะติดต๋าม แต่ก็พิจารณาว่า แล้วมันมีประโยชน์อะหยังพ่องนะ แต่บางคนเปิ้นก็มีก๋านบริจาค มีก๋านทำบุญสร้างกุศลนะ จ้วยเหลือสังคม อันนี้ก็ยกย่องเป๋นสิ่งตี้ดี แต่บางครั้งบางเตื้อก็ คนตี้เป๋นเน็ตไอดอลตี้ตั๋วเก่าติดต๋ามหรือบ่ติดต๋ามก็ดี มีปัญหาเกิดขึ้น อย่างทะเลาะเบาะแว้งกับแฟนตั๋วเก่า มันก็มาจ่มลงนะ จ่มลงตางอินสตาแกรมนะ จ่มลงตางเฟซบุ๊ก จ่มลงตางติ๊กต็อกนะ คนก็ไปผ่อกั๋นนะ พอจ่มแล้วปุ๊บก็หันเข้าใส่นะ บ่ถูกใจ๋ก็กดดิสไลก์ ก็คือหัวแม่มือน่ะ มันง่อมลงตางลุ่มหมดนะ แปลว่าบ่ชอบนี่เนาะ แล้วก็ไปด่าหัวกั๋นแมะฮากแมะยังนี่นะ ก็ขาดสติว่าตี้แต๊แล้วมันก็เป๋นเรื่องของคนสองคนน่ะ บ่ใจ้เกี่ยวอะหยังกับเฮาเลย เขาจะฮักกั๋น จะยินดีบ่ยินดี เฮาก็บ่ได้มีส่วนได้ส่วนเสียหยัง ป๋ายบ่ปอเฮาได้ฮับผลกระทบก็คือสุขภาพจิตเฮาบ่ดี ท้ายตี้สุดล้างบ่ล้างเปิ้นก็อดข้าว อดข้าว ดารามันก็มีชีวิตจิตใจ๋อะเนาะ ไปว่าเปิ้นนักข้าว นักข้าว อย่างยกตั๋วอย่างดาราท่านนึ่ง ก็โดนสังคมเนี่ยด่าหัวว่าหัว หื้อหลายสิ่งหลายอย่าง ซึ่งมันเป๋นแค่เรื่องส่วนตั๋วของเปิ้น สุดท้ายมันก็บ่อดทน และในตี้สุดก็ยื่นฟ้อง ยื่นฟ้องร้องกั๋นนะ เป๋นเรื่องเป๋นราวขึ้นมา ทีเนี้ยไอ้หมู่ตี้ไปด่านั้นมันก็กั๋วเนาะ กั๋วโดนคดี กั๋วโดนปรับ ต้องออกมาขอโต้ษกั๋นเป๋นยาวเยียะยาวเหยียด อย่างเงี้ยก็เป๋นมี อันนั้นก็เพราะว่าขาดสตินะ โมหะ ขี้ไฟคือโมหะ ขาดปัญญาพิจารณาว่าสิ่งนี้ควร สิ่งนี้บ่ควร สิ่งเนี้ยมันเป๋นประโยชน์ สิ่งนี้บ่ใจ้ประโยชน์ อันนี้ก็คือไฟสามก๋องตี้ยกตั๋วอย่างหื้อศรัทธาญาติโยมได้หัน มันเกิดขึ้นนะ กับตั๋วเฮาญาติโยมสาธุชน ฉะนั้นพระพุทธเจ้าถึงได้บอกว่าไฟสามก๋องเป๋นไฟตี้ร้อนรุ่ม โดยมีตัณหาความอยากนั้นเป๋นไฟตี้คอยสุมไว้ หื้อเฮานั้นได้เกิดนะ สิ่งเหล่านี้เนี่ย ก็จะเยียะหื้อเฮานั้นได้ต้องเดือดเนื้อฮ้อนใจ๋ มีความตุ๊กข์เป๋นผลเกิดขึ้นนะ ฉะนั้นศรัทธาญาติโยมเฮาก็ต้องระมัดระวังนะ มีสติ ใจ๊ปัญญาพิจารณา ไฟสามก๋องเกิดขึ้นก็รีบดับ ดับหื้อมันหายไป ดุจบุรุษผู้ถูกไฟไหม้ตี้ศีรษะ ตี้หัวของเฮาเองนะ เปิ้นว่า พุทธเจ้าว่านะ เฮาก็จะต้องรีบดับนะ รีบดับไฟเหล่านั้น ไฟคือราคะ โทสะ โมหะ เหล่าเนี้ย มันจะทำหื้อเฮานั้นต้องได้เดือดฮ้อนใจ๋นะ อย่างนี้เป๋นต้น ศรัทธาสาธุชนตังหลาย แต่ถ้าผ่อไปในมุมมองของพระอริยเจ้าตังหลาย ถึงแม้ว่าเฮาจะบ่ได้เป๋นพระอริยเจ้า บ่ได้เป๋นพระอรหันตาอย่างใดก็ต๋าม ญาติโยมตังหลาย แต่เฮาก็ศึกษาเฮียนฮู้ไว้ได้ ในฐานะตี้เฮาเป๋นจาวพุทธ ฐานะตี้เฮาเป๋นพุทธมามกะนะ ถือเอาพระรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์เนี่ย เป๋นสรณะตี้เปิ้ง ก็ต้องพิจารณาว่า อ๋อ ตี้แต๊แล้วพุทธเจ้าเปิ้นก็สอนหื้อหันว่า เออ สัตตาหันตี้ว่าเฮาเกิดตัณหาทุกอย่างมันก็บ่มีแต๊ เป๋นเครื่องสมมุติขึ้นโดยธาตุสี่ ดินน้ำลมไฟเกิดขึ้นนะ เฮาใจ๊สิ่งเหล่านี้เพื่ออะหยังนะ ข้อตี้สองพิจารณาเนาะ เฮาก็ใจ๊เพื่อ อย่างเสื้อผ้าก็เพื่อบำบัดความหนาวความฮ้อน ปกปิดร่างกายนะ ป้องกั๋นแมลงสิ่งต่างๆ อย่างเงี้ย เฮาก็พิจารณาอี้เป๋นหลักนะ เฮาก็ถึงจะหันคุณโต้ษประโยชน์ บ่ใจ้ประโยชน์นะ อย่างแต๊จริงได้ พิจารณาเถิงความโกรธความเคียดนะ ต่างๆ เคียดใผอย่างใด ก็ฮู้อยู่ว่ามันทำลายสุขภาพกาย สุขภาพจิตของเฮา ก็พยายามลดความโขดเหล่านั้นนะ คนมีความโขดเป๋นเจ้าเรือนเจ้าบ้าน ก็จะต้องพยายามระมัดระวังนะ ซึ่งความโขด ความเคียด ความอยากทุกอย่างเนี่ยมันมีเหมือนกั๋นหมด แต่ว่าเฮาก็ก้อยๆ ขัดสี ก้อยๆ ละ ก้อยๆ วาง อันไหนตี้มันมีก็ก้อยตี้จะป๋งวางมันลงนะ ว่า เออ กู้สิ่งกู้อย่างยึดมั่นถือมั่นไปก็บ่ใจ้นะ เฮาจะไปโขดไปเคียดมันบ่ได้ดังใจ๋อะ นี่คือมันนะ เพราะทุกสิ่งทุกอย่างเนี่ย เฮาเองเฮาก็บ่สามารถตี้จะไปเยียะหื้อมันเหมือนใจ๋ของคนอื่นได้กู้อย่างเหมือนกั๋น แป๊พ่องก๊านพ่องคนเฮา บางครั้งคนเฮาก็ฮู้จักตี้จะต้องแกล้งในก๋านตี้จะก๊านเหียพ่อง ฉลาดล้ำ บางทีก๋านตี้เฮาฉลาดจ๋นเกินไป เฮาก็อาจจะอ้างว้าง อ้างว้างบ่มีคนตี้จะอยู่รอบข้างก๋ายเฮา ขาดมิตรแก้วสหายคำ เถียงไปอย่างใดบางครั้งเนี่ย มันก็ต่อหื้อเฮาเถียงแล้วเฮาแป๊เขา เขาก๊าน แต่เฮาก็ต้องอ้างว้างเหมือนกั๋นนะ คนเฮาบางครั้งก็ต้องง่าวหื้อเป๋น อย่างเปิ้นว่าโง่หื้อเป๋น บางครั้งก็ต้องผ่อ อ๋อ แต่ว่าเฮา พอเฮาฮู้อย่างนี้ เฮาก็คือบุคคลผู้ฉลาด คือฮู้ว่าเถียงกั๋นไปก็บ่มีประโยชน์ บางสิ่งบางอย่างก็ต้องอู้ บางสิ่งบางอย่างบ่มีประโยชน์ก็บ่อู้ เหมือนพระพุทธเจ้าเปิ้นว่าน่ะ นะ ฉะนั้นศรัทธาญาติโยมสาธุชนทุกๆ ท่าน ทุกสิ่งทุกอย่างเนี่ย รวมความก็คือว่าเฮาอาศัยความอยาก ราคะ โทสะ โมหะก็เกิดขึ้น แต่ถ้าเฮาผ่อนะ ก็ก้อยฝึกก้อยฝนก้อยขัด ถามว่าเฮาจะใดต้องไปยินไปยอม ต้องลดกิเลสอาสวะ คำตอบก็คือว่า ก็ถ้าเฮาบ่ลดมันก็เร่าร้อน ฮ้อนอยู่อย่างอั้นน่ะ นะ กู้วันนี้เฮาเป๋นตุ๊กข์ ก็เพราะว่าก๋านตี้เฮาได้ เอาเจื๊อเพลิงเหล่าเนี้ยไปสุมๆ ไว้นะ ไฟมันก็ลุกจะโล่จะโล่อยู่หั้นน่ะ ลุกอยู่หั้นน่ะ แต่เมื่อใดเฮาก้อยๆ เอาหลัว เอาฟืน เอาแก๊ส เอาหยังก็ต๋าม แต่ตี้มันเป๋นพลังงานนี่ก้อยๆ ออกไปนะ เจื๊อเพลิงเหล่านั้นมันก็ก้อยมอดลง มอดลง มอดลง อย่างเนี้ยเป๋นต้น และในตี้สุดแล้วมันก็จะดับลงไป เมื่อดับแล้ว ความตุ๊กข์ต่างๆ เหล่านั้นมันก็ต้องดับลงเหมือนกั๋น เมื่อมันดับลงเปรียบเหมือนถ่าน เหมือนไฟ เหมือนก้อนอะหยังก็แล้วแต่ตี้มันเป๋นเจื๊อเพลิง ถ้ามันหมดแล้ว เฮาดึงออกแล้ว บ่เอาสุนหลัวเข้าไป บ่เติมแก๊สลงไปนะ บ่เติมขยะ บ่เติมเจื๊อเพลิงลงไปแล้ว ดับแล้วโดยสนิท นั่นแหละเรียกว่านิพพานนะ ญาติโยมนะ นั่นแหละเรียกว่านิพพาน เพราะฉะนั้นสาธุชนญาติโยม ก๋านตี้เฮาจะนิพพานได้ ดึงความอยากออก ความอยาก ความยินดี ความปอใจ๋อย่างต่างๆ ดึงออก ทำลายหื้อสิ้น พุทธเจ้าเปิ้นตรัสอย่างนั้น คือทำลายกิเลส ทำลายความอยากเนี่ยหื้อสิ้นไปเหีย แล้วก็ใจ๊ชีวิตของเฮาเนี่ย โดยฮู้คุณโต้ษประโยชน์ บ่ใจ้ประโยชน์ แต่รวมความตึงหมด อาตมาบ่ได้หมายความว่าเฮาบ่เยียะหยังเลยนะ บ่ใจ้นะ บ่เยียะหยังเลย บ่ใจ้ เฮายังจะต้องกิ๋น ต้องอยู่ ต้องอาศัย แม้แต่พระสงฆ์องค์เจ้าสามเณรเนี่ย จะทำเนี่ย พุทธเจ้าเปิ้นก็หื้อปฏิสังขาโยก่อนด้วยซ้ำ คือพิจารณาสิ่งเหล่านี้เหียก่อน ก้อยบริโภคปัจจัยสี่ บ่บริโภคด้วยตัณหา เปิ้นว่าอย่างอั้นนะ พุทธเจ้าเปิ้นสอนอย่างอั้น ก็เพราะว่าฝึกหื้อตุ๊เจ้าพระเณรตังหลายเนี่ย ฝึกไว้นะ เพื่อตี้จะบ่ได้เป๋นโมหักขิ ไฟคือโมหะ อย่างเนี้ยเป๋นต้น ปฏิสังขาโยนิโส ปิณฑปาตัง ปฏิเสวามิ เนี่ย เราย่อมพิจารณาโดยแยบคายแล้วบริโภคนะ บิณฑบาต อย่างเงี้ยเป๋นต้น ก็เพื่อบ่หื้อเป๋นไปเพื่อความเพลิดเพลินสนุกสนาน บ่หื้อเป๋นไปเพื่อความตกแต่งประดับประดาร่างกายนะ บ่ได้หื้อเกิดความเมามัน เกิดพลังตางก๋าย บ่หื้อเป๋นไปเพื่อสิ่งอื่นใดสะสมก๋องกิเลสนะ แต่เพื่อหื้อร่างกายนี้อยู่ได้นะ เพียงแค่หื้อร่างกายอยู่ได้ และอยู่ได้ก็เพื่อประพฤติพรหมจรรย์ เพื่อก๋านบรรลุมรรคผลนิพพาน อย่างเนี้ยเป๋นต้น หมู่เฮาจาวพุทธตังหลายนะ ถึงแม้ว่าบ่ได้ทำเถิงมรรคผลนิพพานขนาดนั้น แต่เฮาก็บริโภคเพื่ออะหยัง ก็กึ๊ดว่าบริโภคเพื่อหื้อร่างกายมันได้ฮับประโยชน์สูงสุด อย่างเงี้ยเป๋นต้น อะหยังตี้มันบ่ดีนะ เฮาก็พิจารณาผ่อ อันนี้ อ๋อ มันบ่ดี ก็บ่เอาเข้าปากเข้าร่างกาย เปิ้นว่าเหล้ายาป๋าปิ้งมันบ่ดีนะ เอาเข้าสู่ร่างกายแล้วมันก็ทำหื้อเฮาร่างกายทรุดโทรม สูบบุหรี่ก็มีโอกาสทำหื้อปอดมันอักเสบขึ้นนะ เป๋นเหตุเป๋นปัจจัยหื้อถุงลมโป่งพองก็ดี ปอดเฮาก็เสียไปเงี้ย เฮาก็พิจารณาเอานี่ก่ะ ญาติโยม อันนี้แหละก็คือความเป๋นจาวพุทธ พิจารณาว่าเฮาบริโภคเพื่ออะหยัง เติมเกลือเข้าไปนักๆ มันเก็มสะใจ๋ดี อันนี้บ่ลำนะ เติมผงก้อนนะ ผงก้อนก็ดี เติมผงชูรสเข้าไปนะ มันจะได้ลำ ก็แสดงว่าตั๋วเนี้ย มันก็เป๋นเหตุเป๋นปัจจัยหื้อร่างกายเฮาเนี่ย เกิดก๋านอักเสบเสื่อมโทรม กิ๋นหวานนักๆ มันเหมาะ มันลำดี อี่แม่มักหวานนะ เติมน้ำต๋าลเข้าไป เติมน้ำต๋าลบ่ปอ เอานั้นเอานี่เข้ามาใส่หื้อมันหวาน กำเดียวโรคเบาหวานมาตวยหาละ เงี้ย เฮาก็พิจารณาว่า อ๋อ เฮากิ๋นไปเพื่ออะหยัง เนี่ย ถ้าเฮาพิจารณาได้อย่างเงี้ย เฮาก็คือปฏิบัติต๋ามกำสอนพระพุทธเจ้าละโยม เฮาบ่ฮู้ว่าก๋านปฏิบัติธรรมต้องไปอยู่ตี้วัด ต้องไปนั่งสมาธิปฏิบัติภาวนาอย่างเดียว อันนั้นก็แม่นโยม แต่ว่าก๋านตี้เฮาจะปฏิบัติปัจจุบันอารมณ์ของเฮาเนี่ย ก็คือก๋านปฏิบัติอย่างเนี้ย ฮู้ว่าสิ่งนี้มันบ่ดี เฮาก็เว้นเหียนะ มันเป๋นเหตุเป๋นปัจจัยหื้อเฮาเดือดฮ้อน หื้อเฮาต้องมีสุขภาพร่างกายบ่ดี มันเยียะหื้อเฮาจิตใจ๋เดือดฮ้อน เฮาก็เว้นมันไปเหีย เว้น ลด ละ เลิก วางลง เนี่ย เฮาก็ถือว่าเฮาก็ก้อยตี้จะทำลายราคะ โทสะ โมหะ มันทีละน้อย ละน้อย ละน้อยไป เปิ้นว่ามันบ่ดีนะ เฮาหันว่ามันบ่ดี เฮาก็ก้อยๆ ลดกั๋น และในตี้สุดแล้วเมื่อลดละเลิกนักเข้านักเข้า ก็พัฒนาขึ้นไปเถิงระดับขั้นกิเลสอาสวะต่างๆ ตี้มันสูงสุดขึ้นไปต๋ามลำดับนะ เมื่อเฮายังอยู่ความเป๋นฆราวาสจาวบ้านก็เป๋นธรรมดา ต๋า หู ฮูดัง ลิ้น ก๋าย ใจ๋ ก็ยังสัมผัสอยู่ ยังใค่ได้ ยังใค่มี ยังใค่เป๋นอยู่ อันนี้ก็เป๋นเรื่องปกติตี้สุด ธรรมดาตี้สุดนะ เพียงแต่เฮาก็ก้อยๆ มองหันคุณโต้ษ ประโยชน์บ่ใจ้ประโยชน์ มันก็ยังเป๋นสิ่งตี้ดีงาม ตี้เฮาก้อยลดก้อยละ จะด่าใผสักกำนึ่ง ก็ก้อยๆ กึ๊ดว่า เออ ด่าแล้วมันดีก่อ นะ ด่าแล้ว เออ ถ้าเฮาด่าแล้วเนี่ย เขาเปลี่ยนพฤติกรรมนะ แล้วก็เขาเป๋นคนดีขึ้น ก็ยังปอว่า แต่ถ้าด่าแล้วบั่นทอนจิตใจ๋ ก๋ำลังใจ๋ กลับก๋ายมาเป๋นศัตรู๋หมู่มาร โดยตี้เฮาเองยังบ่มีเหตุบ่มีผลนะ เพียงแต่ว่าเอาความยินดีปอใจ๋ตั๋วเก่าเป๋นหลักเป๋นตี้ตั้ง บ่เอาความถูกต้อง อันนี้ก็แสดงว่าบ่ถูกละนะ บ่ถูก ก็ต้องก้อยลดนะ ตั๋วเก่าลงเนาะ อันนี้ก็นำเอามาฝากหื้อศรัทธาญาติโยมได้ฮับทราบในธรรมะเนาะ ว่าทุกๆ สิ่งทุกอย่างรอบตั๋วเฮา แม้แต่ตั๋วเฮาเองนั้นก็เป๋นเรื่องของธรรมะตังหมด ตั้งจิตตั้งใจ๋นะ ก้อยเอาหลัว เอาฟืน เอาแก๊ส เอาเจื๊อเพลิงเนี่ยถอยออกมา จะไปเอาไปเข้าใก้ไฟ ไฟมันจะเผาจะไหม้ ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ ถ้าบุคคลผู้ใดนะ ดึงเอาความอยาก นั่นก็คือได้แก่เจื๊อเพลิงเหล่าเนี้ย ความอยากสามตั๋วคือกามตัณหา ความอยากในกามตางต๋า หู จมูก หู ดัง ลิ้น ก๋าย ใจ๋เนาะ แล้วก็ความภวตัณหา ความใค่เป๋นนั้นเป๋นนี้ วิภวตัณหา ความผลักดันสิ่งตี้มีอยู่หื้อออกไปโดยความบ่จอบใจ๋อย่างเงี้ย โดยขาดสติปัญญานะ เฮาก็ก้อยดึงเอาเจื๊อเหล่านี้ออก แต่ผ่อด้วยสติและมีปัญญาพิจารณา เฮาก็ถือว่าปฏิบัติต๋ามกำสอนของพระพุทธเจ้าได้จัดนักละนะ อ่ะ ศรัทธาญาติโยมสาธุชนตังหลาย ช่วงต๊ายรายก๋าน จะว่าต๊ายแต๊ก็บ่เจิงเนาะ โทรเข้ามาสัมผัสอู้จ๋ากั๋นได้นะ 0966806683 นะ โทรเข้ามากั๋นได้ 0966806683 โทรเข้ามากั๋นวันนี้กับกำท่องกำถามตี้ถามญาติถามโยมว่าไฟสามก๋อง ราคะ โทสะ โมหะ เนาะ อันไหนตี้เฮากึ๊ดว่ามันรุนแรงตี้สุดนะ รุนแรงตี้สุด ญาติโยมตังหลาย วันนี้โทรกั๋นเข้ามาเนาะ เออ ไฟคือโทสะนี่แฮงแต๊ๆ นะ ราคะกับโมหะบ่เต้าใด เอ้ยเนาะ บางคนก็บอกว่าไฟคือราคะแฮงอะ โทสะกับโมหะบ่เต้าใด บางคนก็บอกโมหะแฮงกว่า ราคะกับโทสะบ่เต้าใด เอ้ยนะ ตอบกำถามกั๋นได้ม่วนๆ เน่อ ญาติโยม 7631 ขออนุญาตฮับสาย เจริญปอนโยม เออ แม่หลวงฟังอยู่เน่อ เออ แม่หลวงฟังอยู่ แม่หลวง ไฟสามก๋องเนี่ย ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะเนี่ย อันไหนแฮงเหลือเปิ้น แม่หลวงกึ๊ดว่าอันไหนแฮงเหลือเปิ้น เออ ไฟ ยายก็ฟังใผฮู้เรื่องแต๊บ่ อ๋อ ไฟสามก๋อง เออ นั่นน่ะ หลวงก็ฟังเข้าใจ๋นะ ฟัง ฟังเข้า อาตมาสอนเข้าใจ๋ดี ไฟนั่นบ่ดี นั่นบ่ดีเนี่ยเนาะ เออ แต่ ยายก็เข้าใจ๋ แต่บ่แน่ใจ๋ว่าอันไหนมันแฮงเหลือกั๋น อี้เนาะ เจ้า เออ เจ้า เข้าใจ๋ สอนใจ๋ เข้าใจ๋อยู่ เข้าใจ๋ดีเนาะ เฮาแก่แล้วเนาะ เฮาจ้องไฟหยังดีบ่ดี เฮาก็ฟังเอาเนาะ เนาะ ดีละ อย่างน้อยก็ได้ฟังเนาะ พิจารณาเอาเนาะ เออ ปี๋ใหม่นี่ก็หื้ออยู่สุขก๋ายสุขใจ๋เน่อ ดีมากเนาะ อายุมั่นขวัญยืนเนี่ยนะ ก็ขอเปิ้น ขอกำอวยพรนั้นสะต้อนย้อนปิ๊กคืนไปหาแม่หลวงเน่อ อยู่ดีมี ไปเมินๆ เน่อเนาะ อนุโมทนาสาธุตวยเน่อ เหมือนกั๋นเน่อ เจ้า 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 สาธุ สาธุ เออ อันนี้แม่หลวงเปิ้นก็มาปันปอน ปันปอนเนื่องในปี๋จะเข้าสู่ปี๋ใหม่เป๋นศักราชเนาะ อันนี้ก็ถือว่าเป๋นสิ่งตี้ดีงามนะฮะ เพราะว่ากำปอนนะ ก็เป๋นสิ่งตี้แสดงเถิงความปรารถนาดีเนาะ ก็ขออนุโมทนาหื้อกับแม่หลวงเปิ้นได้อยู่ดีมีสุขนะ สุขภาพแข็งแรงเหมือนกั๋นนะ อายุมั่นยืนยาวเนาะ 0966806683 ฟังอยู่ตังใดกั๋น ปี้น้องศรัทธาญาติโยม สัปดาห์แล้วเนี่ย อาตมาก็ได้ใจ๊เทปเนาะ เปิดนะ หื้อขอตังสถานีเปิ้นเปิดนะ ก็บ่ได้จัดรายก๋านสด เนื่องจากว่าปิ๊กปอกไปตี้บ้านนะ ต้องไปทำธุระ ตี้บ้านโยมนะ ก็บ่ได้จัดรายการสดสักกำ แต่ในวันนี้ก็มาประจ๋ำละ หื้อญาติโยมได้โทรเข้ามาเนอะ มาร่วมในรายการ 0966806683 อยู่ตางใดก็โทรกั๋นเข้ามาเนาะ ก่ำลังรอฮับสายโทรศัพท์กั๋นอยู่นะ ช่วงใก้ปี๋ใหม่เมือง ขออภัย เป๋นปี๋ใหม่สากลกั๋นเนาะ ปี๋ใหม่เมืองว่า ปี๋ใหม่สากลนะ 1 มกรานะ ก็ถือว่าเข้าสู่ปี๋ใหม่สากล ก็ต้องระมัดระวังเรื่องอุบัติเหตุกั๋นไว้ตวยเนอะ ญาติโยมตังหลาย เพราะว่าประมาทลาสาบ่ได้เนาะ ลูกหลานก็ต้องตักต้องเตื๋อนเขาพ่องเนาะ 2683 โทรเข้ามาเนาะ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู โทรมาจากตางใด ป่าแดดนะเจ้า ต้านใจป่าแดดนะเจ้า ป่าแดดเนาะ ฟังรายการแล้วมีคำถามว่า ไฟคือราคะความจอบ อี้เนาะ สอง ไฟคือโทสะความบ่จอบใจ๋ สาม ไฟคือโมหะความหลงขาดสติ สามอย่างนี้อันไหนตี้กึ๊ดว่า โอ้ มันเป๋นไฟตี้ฮ้อนแฮง ตี้จริงโยมแม่ว่าจะฮ้อนตึงสามนะเจ้า ฮ้อนตึงสามเลยอี้เนาะ พอขึ้นจื้อว่าไฟอันไหนก็ฮ้อนอี้เต๊อะเนาะ เออ แต่อันตี้สุดท้ายนี่จะฮ้อนมากกว่าเนาะ เพราะว่าอะหยัง โมหะอะเนาะ กึ๊ดว่าโมหะฮ้อนกว่า เพราะอะหยัง เพราะว่ามันแก้อารมณ์โขดอย่างเงี้ย โขดบ่มีสติอย่างเงี้ย เออ คือมันบ่มีสติอี้เนาะ แม่นเจ้า สาธุ เอาหลวงเข้าใส่ซอยติดๆ อะเนาะ มันก็ลุกติดๆ อะเนาะ แม่น คนเฮาถ้าเวลาโขดอะ ลองผ่อเนาะ ยิ่งโขดขึ้น โขดขึ้น นักเข้า นักเข้า อย่างนี้นะ บางคนเถียงเข้า เถียงเข้า ไอ้กำเถียงนั้นก็เหมือนเจื้อเหมือนกั๋นนะเนาะ อย่างฝ่ายนึ่งก็ดัก เหียก็ดีอะนะ จ้ะ มันก็ต้องถอนหลัวออก ใช่ เอา จ้ะ อนุโมทนาเนอะ อยู่ดีมีสุขกั๋น เจ้า เจริญปอน ขอบคุณตี้โทรมาเนาะ 2823 เจริญปอนโยม นมัสการเจ้า อันนี้ยายดาราบ้านหนองแตกสารภี อ๋อ เจ้า เจ้า ตุ๊แม่ฟังแล้วม่วนเนอะ ลูกไปปู๋จาเตียนหื้อละ ปู๋จาเตียนทุกวันนะเจ้า เตียน เจ้า สาธุ ฟังเทศน์ตวยม่วนเนอะ ถูกทุกข้อเลยนะ อันฮ้อนแฮงนี่ขอหื้อมันเบาไปเนาะ เฒ่ามาเฮาก็เบาไป มันจะม่วนใจ๋ดี ทุกสิ่งทุกอย่างเฮาก็บ่ขอเนี่ย อย่างตี้บ่ดีนะเจ้า อนุโมทนา เจ้า สาธุ เนาะ ขอหื้อมันมีความเจริญเนอะ บ่หื้อเจ็บไข้ได้ป่วยเนอะ เนี่ย ได้สอนจาวบ้านอย่างเงี้ย ม่วนเนอะเจ้า เป๋นสิริมงคลเข้าบ้านเฮาอย่างเงี้ย แม่ก็ม่วนเจ้า สาธุ ตวยนี้ก็ม่วนใจ๋เนาะ เจ้า ม่วนใจ๋เจ้า อยู่ดีมีสุข หลวงนี่ถือว่าดีที่สุดละ นะ เฒ่ามาเฮาก็โทรหากะติอะเนาะ ฟังเทศน์ฟังธรรมเนี่ย แม่นละ แม่นละ เจ้า สาธุ อนุโมทนาเนอะ สาธุ ขอหื้อต้านอยู่เป๋นคู่ธรรมะไปเยียะอยู่ตลอดไปเนอะเจ้า เจริญปอน ขออยู่ดีมีสุขเช่นเดียวกั๋นเนาะ เจ้า สาธุ ก็ขออนุโมทนาตวยเนอะ ตี้ได้โทรเข้ามาเนาะ ก็ปอนใดอันเป๋นสิ่งประเสริฐ ก็ขอหื้อสะต๊อนย้อนคืนแก่ญาติโยมนะ ผู้ตี้ วันทโก ปฏิวันทนัง พระพุทธเจ้าว่าผู้ตี้ไหว้ย่อมได้ฮับก๋านไหว้ตอบ บุคคลผู้ตี้ยิ้มหื้อกับผู้อื่นด้วยจิตใจ๋อันเบิกบานแช่มชื่นดีงาม ก็ควรจะได้ฮับก๋านยิ้มตอบ บุคคลผู้ตี้อู้ม่วนต่อผู้อื่นนะ ด้วยใจ๋อันดีงามแช่มชื่น บ่ได้มีสิ่งอื่นแอบแฝง ก็ควรตี้จะได้ฮับความจริงใจ๋นะ ได้ฮับกำอู้ตี้ดีงาม หื้อกับบุคคลผู้นั้นคืนไป และบุคคลใดก็ต๋ามตี้ได้ปันปอนนะ หื้อความดีงามปรารถนาดีต่อผู้อื่น ความปรารถนาดีเหล่านั้นก็จะคืนกับบุคคลเหล่านั้นเนาะ โทรเข้ามากั๋นได้เนาะ ญาติโยม 0966806683 2823 คุ้นๆ เจริญปอนโยม เจ้า นมัสการธรรมใหม่เด้อ พระพุทธเจ้านี่มนุษย์สัมพันธ์สร้างได้ไม่ยากนัก ถ้ารู้จักการให้มันได้ผล ให้อภัย ให้ความรัก ให้เกียรติคน อย่ายกตนข่มใคร มักไม่ดี โอ้ย มาเป๋นหลานสุนทรภู่เลยนะเนี่ย หนาวเลย ก็ใจ๋แม่อ่านมาอี้ก็ปอเนาะ สาธุเน่อ หนาวแล้วก็อื่นเปิ้นก็จะโทรมาเนาะเจ้า สาธุ สาธุ หน้าข้าเจ้าก็ลังได้แปะต้านบองเนาะ สาธุ อนุโมทนา เจ้า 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 นั่น ดีอนุโมทนาเนาะ แถมบทกลอนเฮ้ย เออ อนุโมทนาตวย บุญกำบุญจูเนาะ อ่ะ โทรกั๋นเข้ามาใหม่เน่อ สายตี้บ่ได้ฮับมันหลุดไป 0966806683 นะ โทรกั๋นเข้ามาได้ ก็จัดรายก๋านนะ อาตมาก็จัดรายก๋านอยู่ตี้นี่เป๋นกู้เป๋นกิมศรัทธาญาติโยม นำเอาสาระดีๆ ธรรมะมาหื้อกับบรรดาปี้น้องศรัทธาญาติโยมได้สดับรับฟังกั๋นเนาะ พิจารณา ก๋านฟังก็ย่อมบังเกิดปัญญา เปิ้นว่า 6338 เนาะ เจริญปอนโยม เจ้า นมัสการเจ้า โทร บ่ได้โทรปะกั๋นหลายเตื้อแล้วเนาะ บ่ได้ปะกั๋น โยมว่า คิดว่าไฟสามก๋อง โยมคิดว่าไฟสามก๋องคือ ราคะคิ โทสะคิ โมหะคิ คืออันไหนตี้รุนแรงกว่า อันตี้สามเจ้า อันตี้สามคือโมหะคิเนาะ ไฟคือโมหะ ความลุ่มหลง เหตุผลเพราะอะหยัง มันหลงไปแล้วมันคืนยากเจ้า หลงไปแล้วคืนยาก เจ้า หลงเหยหลงเข้าดงป่าไม้ แหนมว่าหลงได้ 20 วัน อย่างเปิ้นว่าเนี่ย ยังฮู้ปอกปิ๊กคืนมาเหมือนกั๋น หลงใจ๋นี่มันยากแต๊เหียใบ้ อี้เนาะ เออ แม่นเจ้า เออ คนเฮา เวลาเฮาไปเตือน ยิ่งเตือนยิ่งจะว่าเฮาบ่ดีหั้นเนาะ เฒ่าแก่แล้วบ่ถ้ามาสอน นี่นะ จิเฮ็ดแมงจ้อนไปสอนมันเต้น ว่าอย่า บอกเขา เขาบ่ฟังแต๊ เจ้า เออ เจ้า แม่นๆ มันอู้ยากเหมือนกั๋นเนาะ ยากขนาดเลย อันนี้นี่ไฟอย่างตี้สามนี่น่าจะยากมากตี้เฮาจะไปเตือนเขาได้ แล้วเมื่อใดเขาจะฮู้ตั๋วเนี่ย มันเป๋นเรื่องตี้มีหลายเหตุปัจจัยเนาะโยม ตี้จะทำหื้อเขานั้นได้ฮู้ ประสบก๋ารณ์ก็ส่วนนึ่งนะ เปิ้นฮ้องว่าภาษาพุทธศาสนาของเฮาเนี่ย นั่นก็ฮ้องในเรื่องของกิเลสอี้เนาะ กิเลสมันมีเหมือนกั๋นกู้คน เพียงแต่ว่า ณ วันนึ่งตี้เขาได้ผ่านประสบก๋ารณ์นะ มีสตินักขึ้นเนี่ย ก็กิเลสตั๋วนั้นก็ก้อยๆ จ๋างลง เบาบางลง หันด้วยปัญญาพิจารณา เออ เขาก็จะฮู้จะเข้าใจ๋ด้วยตั๋วเอง บางครั้งนะโยม ทุกสิ่งทุกอย่างต้องอาศัยระยะเวลาเหมือนกั๋นนะ ต้องอาศัยระยะเวลา แม้ว่าคนตี้จะเป๋นป้อเป๋นแม่ปรารถนาดีเปียงไหน คนตี้จะเป๋นครูบาอาจ๋ารย์จะสอนจ๋นกำบ่าเก่าเปิ้นว่าปากว่าฉีกเถิงเก๊าหูนั่นน่ะ อย่างว่าน่ะ เขาก็บ่ฮู้ อ่ะ บ่ฮู้ เถิงแม้ว่าเขาฮู้เขาก็บ่ใส่ใจ๋ แต่ ณ วันนึ่งเวลาตี้เขาต้องได้ปะกับตั๋วเก่าปัญหาเหล่านั้นแล้วเขาจะได้สำนึกได้ฮู้ เหมือนกับคนตี้เป๋นลูกเป๋นเต้าเนี่ย บ่ได้ฟังป้อฟังแม่ พอเขาได้เป๋นป้อเป๋นแม่แล้วเขาจะฮู้ เมื่อเขาโดนลูกเต้าเขากระทำต่อเขาเหมือนกับตี้เขาทำต่อเฮาเนี่ย เนี่ย มันเถิงจะฮู้ บางครั้งเนี่ยคนเฒ่าเปิ้นก็เลยบ่อธิบายนะ อาตมาก็เกยถามคนเฒ่าเปิ้นว่า เอ๊ะ จาใดต้องเป๋นอย่างนั้น จาใดต้องเป๋นอย่างอี้อะ คนเฒ่าอาตมาบางทีถามว่า ยังบ่กิ๋นอันเนี้ยมันลำดีเหรอ อย่างเนี้ย มันมีประโยชน์ เปิ้นก็บอกว่าเปิ้นกิ๋นข้าวกับอัน อะหยังก็ กิ๋นข้าวกับบ่าขาม อาตมาว่ามันไปลำจาใดนะ เปิ้นก็บอกว่าเฒ่ามาแล้วเถิงจะฮู้ เปิ้นว่าอย่างนี้นะ เออ เนี่ย เฮาบ่เฒ่าเฮาบ่ฮู้อะ อันนี้ก็เปรียบเทียบหื้อฟังว่ามันต้องใจ๊ระยะเวลาฮะ เหมือนกั๋นกับลูกเต้าเหล่าหลานเนี่ยฮะ อย่างเงี้ย ก็ต้องอาศัยระยะเวลา เถิงช่วงเวลานึ่งเขาจะฮู้ของเขาเองเนาะ จ้ะ หื้อเฮาปลงเป๋นอุเบกขานะ เพื่อฮู้คิงน้ำปิงปอแห้งนี่นะ ก็มันก็บ่เถิงขนาดนั้นฮะ ฮู้คิงน้ำปิงปอแห้ง เพราะว่าคนเฮาเนี่ยมันแตกต่างกั๋นเนาะโยมเนาะ มันมีความแตกต่างกั๋นหลายองค์ประกอบเหมือนกั๋น แต่ว่าคนเฮามันก็อย่างว่านั่นนะ มันต้องใจ๊ระยะเวลาเนาะ บางสิ่งบางอย่าง บางทีความคุ้นเคยกั๋น คว ความคุ้นเคยกั๋นน่ะ มันนักล้ำไป มันก็เป๋นเหตุเป๋นปัจจัยหื้อขาดความยำเกรงยินดีต่อกั๋น ยกตั๋วอย่างเช่น ป้อแม่กับลูกเนี่ย ลูกเนี่ยบ่ใจ้ว่าบ่ฮักป้อแม่ ป้อแม่บ่ใจ้ว่าบ่ฮักลูก เตื้อป้อแม่เดือดหัวด่าหัวลูกก็เพราะว่าหวังดีฮัก ไอ้ลูกเนี่ย บางเตื้อมันก็บ่ใจ้ว่าบ่ฮักป้อแม่ แต่บางเตื้อมันก็ฮู้สึกว่ารำคาญนะ ตี้ป้อแม่ต้องจ้ำจี้จ้ำไชว่าหื้อมันน่ะ มันก็ฮู้อยู่ว่ามันเป๋นประโยชน์ แต่ว่ามันก็กึ๊ดว่าบ่ต้องเดือดนัก เฮาใหญ่แล้ว อย่างเงี้ย ต่างคนต่างความเกรงใจ๋มันบ่มี แต่ถ้ามันไปอยู่กับครู มันจะกั๋วครู เพราะว่ามันบ่ได้ใจ๊ชีวิตอยู่กับครูเมิน เอ้ยนะ อย่างเงี้ยเป๋นต้นนะฮะ เพราะฉะนั้นมันก็จะฟังครู แต่ถ้าครูอยู่ตวยมันกู้วันกู้วัน ความเกรงใจ๋มันก็หายไปนะฮะ เพราะฉะนั้นอะหยังก็ต๋ามแต่เต๊อะ มันความใก้ชิดสนิทสนมกั๋นจ๋นเกินไปนะฮะ ความเกรงอกเกรงใจ๋มันก็บ่มี แม้แต่สามีภรรยาก็แล้วแต่นะ บางกู้เนี่ยอยู่ตวยกั๋นใหม่ๆ เนี่ยหวานชื่นนะ เหมือนว่าจะกลืนกั๋นได้ แต่พออยู่เมินไปเมินไป นิสัยเข้ากั๋นบ่ได้ ก็เลิกก็ร้างก็ลากั๋นไป ก็ยังมีเลยโยม เนาะ เพราะฉะนั้นก็ต้องอาศัยระยะเวลานะ ในก๋านพิสูจน์ทุกๆ สิ่งทุกอย่าง อนุโมทนาตวยเน่อตี้โทรเข้ามาเนาะ คุณโยมเนาะ สาธุเน่อ เจ้า เจริญปอน อันนี้ก็ตอบกำถามกั๋นเนาะ 3215 เจริญปอนโยม กราบไหว้สาเจ้า เจ้า เจ้า พระอาจ๋ารย์ โทรมาจากตางใดเนี่ย จากชัยปราการเจ้า โอ้ ไก๋แต๊ไก๋ว่า ชัยปราการปู๊นกั๋นเนาะ เจ้า หนาวก่อชัยปราการ หนาวก่อชัยปราการโยม หนาวเจ้า วันนี้เจ๊านี่หนาว ตางปู๊นหนาวก่อละปู๊นน่ะ เออ มอกปอดีเฮ้ย มอกก๋ำปอเนี่ยหานะ เจ้า ชัยปราการนี่จึงหนาวตลอดนะ โอ้ แม่นน่ะ บรรยากาศเปิ้นดี เปิ้นมีแลนด์มาร์คแห่งใหม่ชัยปราการ แม่อายอย่างเงี้ยนะ คนก็ใค่ไปแอ่ว เจ้า ถ้าบ่กั๋วโควิดนี่จะไปแอ่วพอแล้วอี้เนาะ เออ เจ้า เออ แล้วโยมกึ๊ดว่าไฟสามก๋อง ไฟคือราคะ ไฟคือโทสะ ไฟคือโมหะ อันไหนแฮงเหลือเปิ้น มันก็แฮงเหมือนกั๋นตึงสามก๋อง แฮงเหมือนกั๋นตึงสามก๋องเนาะ อันไหนมันตึงบ่ดีตึงสามแต่ เจ้า แต่โทสะนี่มันก็โยมแม่ก็ระงับได้นะเจ้า ดึงหลัวออกเนาะ โทสะ เจ้า ถ้าเอาสัว โทสะก็ระงับได้เจ้า ดีละ ดีละ เพราะว่า เจ้า เพราะว่ามีธรรมะอยู่ในใจ๋เนาะ คนเฮาเนาะ ถูกต้อง เจ้า ทุกสิ่งทุกอย่างเนาะ ท่านอาจ๋ารย์ แม่น คนเฮาจงชนะความโกรธด้วยความเมตต๋าเนาะ อะหยัง ถูกต้อง ใจ้ ใจ้ เจ้า จงชนะกำนินทาด้วยความนิ่ง เจ้า จงชนะทุกสิ่งด้วยความอดทน เจ้า คนเฮาถ้ามีความอดทน ถ้าบ่มีความเมตต๋านะ โอ้ย อยู่ไหนจึงบ่ได้เนี่ย แม่นนะ ถ้าเฮาบ่อดทนต่อความหนาวความฮ้อน บ่อดทนต่อกำว่ากำด่ากำนินทาเล่าต้าน ความอิจฉาริษยา แล้วมันอยู่ไหนก็ยากเนาะ อยู่ไหนบ่ได้ เจ้า อยู่ไหนก็ยาก อยู่ไหนก็เข้าไหนก็จึงบ่ได้ เจ้า ใจ้ ถ้าบ่มีเมตต๋า คนเฮาก็ฮ้อนเหมือนไฟน่ะโยม คนเฮาจะห้ำจะหั่นกั๋นเนาะ ความเมตต๋าบางครั้งเนี่ย มันก็ดูเหมือนเฮาอ่อนแอ ดูเหมือนเฮาจะเป๋นคนก๊าน แต่จริงๆ ตี้แต๊แล้วบ่ใจ้นะ เพราะบางครั้งเนี่ย คนตี้มีความเมตต๋านะ คือคนตี้แข็งแกร่งตี้สุด เพราะอะหยัง เพราะว่าสามารถตี้จะระงับยับยั้งนะ เพราะหันคุณหันโต้ษ บ่ใจ้ประโยชน์ บ่ใจ้ประโยชน์ เถิงบ่าแก้แค้น เถิงบ่าโขดต่อไป แต่หื้ออภัยแตน เพราะฮู้ว่าเป๋นประโยชน์ เพราะฮู้ว่าจิตใจ๋มันจะผ่องใส เพราะฮู้ว่ามันมีประโยชน์ตึงสองฝ่ายอะ เป๋นตึงประโยชน์ตึงตั๋วเฮา ตั๋วคนตี้ทำร้ายเฮา บ่ว่าจะก๋าย บ่ว่าจะวาจ๋าเนาะ บ่ว่าจะโขดเกลียดอันไหนก็ต๋าม อันนี้ก็ถือว่าเป๋นสิ่งตี้ดีเนาะ อนุโมทนาตวย เจ้า ติดต๋ามตลอดเน่อท่านอาจ๋ารย์ สาธุเน่อ แต่โทรบ่ค่อยติดเจ้า กะ โทรบ่ค่อยติดอี้เนาะ เจ้า ติดหลุด ติดหลุดไปสามสี่ครั้ง อั้นกะ สงสัยได้เปลี่ยนเบอร์ใหม่หั้นละกั๋นเนี่ย เจ้า ปี๋ใหม่ โอเค ปี๋นี้ก็หื้อท่านอาจ๋ารย์มีความสุขความเจริญยิ่งๆ ขึ้นไปนะเจ้า เจ้นเดียวกั๋นเน่อ ขอหื้อคุณโยมมีสุขภาพแข็งแรง อายุมั่นแก่นยืนยาว เจ้า สาธุ สาธุเจ้า อันนี้ก็มาจากชัยปราการเนาะ ไก๋แต๊ๆ เปิ้นว่าตังบ้านนะ ตังชัยปราการ ตังแม่อาย ตังเมืองฝางนี้หนาวเย็นเนาะ ก็อากาศดีก็ทำหื้อสุขภาพจิต เพื่อสุขภาพก๋ายเฮาดี สุขภาพก๋ายดี สุขภาพจิตก็ดีเนาะ 9948 นะฮะ โทรเข้ามา ขออนุญาตฮับสาย เจริญปอนโยม กราบไหว้สาพระอาจารย์เจ้า ป้าเสา เจ้า ไฟสามกองโยม กำถามวันนี้ ไฟราคะคิไฟคือราคะ ความยินดีปอใจ๋หยังต่างๆ โทสะคิไฟคือโทสะ ความบ่ปึงบ่ปอใจ๋ บ่ยินดีอะหยังต่างๆ กู้อย่างเลย และโมหะคิไฟคือโมหะ ขาดสติปัญญาพิจารณา สามอย่างนี้อันไหนตี้กึ๊ดว่าเป๋นไฟตี้ร้อนแรงตี้สุด มีโต้ษหนักตี้สุดแล้วเปิ้น ถ้าว่าร้อนแรงหมด มันก็ปอๆ กั๋น ปอๆ กั๋น ไฟนี่มันตึงฮ้อนเหมือนกั๋นนะเจ้า เหมือนกั๋นหมดเนาะ เจ้า ถ้าเฮามีไฟตึงสามกองนี่ก็คือ เฮาบรรลุพระอรหันต์แล้ว เออ แม่น แม่น ถ้า แม่น เฮาขจัดตึงสามไฟ ก็ไฟตึงสามออกจากร่าง ออกจากจิตของเฮาแล้วนะเจ้า คือถ้าเฮามีความโกรธ เฮาก็เจริญเมตตาเจ้า ถ้าเฮามีความราคะจิต เฮาก็เจริญหื้อกั๋น ได้หื้อกั๋น แบ่งปันกั๋น ถ้าเฮามีโมหะจิต เฮาก็เจริญสติปัญญา เจริญหื้อมันเกิดปัญญาเจ้า เจริญสติและปัญญาเนาะ โมหะ เจ้า แก้ด้วยปัญญา ถ้าเฮามีปัญญาแล้ว เฮาก็สามารถออกจากอันเนี้ย ไฟตึงสาม กอง สามกองได้ ไปเลยเจ้า เจ้า เจ้า สาธุ อนุโมทนา ตอบกำถามได้ดี เจริญปอนนะ อยู่ดีมีสุข สาธุ ขออาจ๋ารย์อยู่ดีมีสุขเน่ อ เหมือนกั๋น เหมือนกั๋น ก็ขอโชคดี โชคดี มีสุขภาพแข็งแรงนะเจ้า ปราศจากโรคภัยไข้เจ็บนะเจ้า สาธุ เจริญปอน กราบไหว้สาเจ้า สาธุ อนุโมทนา อันนี้ก็จากป่าเส้านะ ปี้น้องคณะศรัทธาป่าเส้า อุโมงค์ ก็ขออนุโมทนาทุกๆ สายนะ อวยพรเจ้นเดียวกั๋น ปี๋เก่าจะหมดเสี้ยงไป อะหยังตี้มันบ่ดีเนาะ ก็เฮาก็ละไว้เหีย ญาติโยมตังหลาย คนเฮามันบ่ได้เป๋นบุคคลสมบูรณ์แบบ เพอร์เฟคชั่น นะ จะดีไปเหียตี้สุด เอาตี้สุดก็คือพระพุทธเจ้านั่นน่ะ เป๋นบุคคล เป๋นมนุษย์ตี้สมบูรณ์แบบตี้สุดนะ แต่พระองค์ท่านนั้นก็ยังมีนางจิญจมาณวิกา คอยตี้จะใจ๊หื้อคนเนี่ยไปรังควานพระพุทธเจ้า บ่ว่าจะกำด่า บ่ว่าจะสิ่งใดก็แล้วแต่ ยังมีเตวทัตนะ ตี้เป๋นลูกศิษย์ลูกหา เป๋นตุ๊เจ้าอยู่แต๊ๆ ก็ยังต้องรังควานพระพุทธเจ้านะ จะต้องมีมารภัยต่างๆ บ่ว่าจะเป๋นตังสัตว์สิ่งนะ อย่างจ๊างนาฬาคีรีอย่างเงี้ย อันเนี้ยยกตั๋วอย่างว่า เออ ขนาดมนุษย์ตี้สมบูรณ์ตี้สุด อย่างพระพุทธเจ้าสมบูรณ์แบบเนี่ย ก็ยังจะต้องโดนกำติฉินนินทาว่ากล่าว จะต้องปะกับสิ่งเลวร้ายต่างๆ ก็นับประสาอะหยังกับมนุษย์คนเฮา ธรรมดา ธรรมดาอย่างเฮาต้านตังหลายนะ ก็ล้วนแล้วแต่จะต้องได้ปะสิ่งเหล่านี้นะ เป๋นเรื่องปกติตี้สุด เปิ้นฮ้องว่ามีลาภเสื่อมลาภ มียศเสื่อมยศ มีสุขมีตุ๊กข์ มีสรรเสริญและมีนินทา เป๋นโลกธรรม เป๋นธรรมะตี้เป๋นกู้กั๋นนะ เหมือนต้าน ว.วชิระเมธีเปิ้นบอกนั่นนะว่า เมื่อคนเฮาเนี่ยได้ฮับก๋านยกย่องเยินยอสรรเสริญอันใด คนชอบเฮา เฮาก็จะต้องทำใจ๋เกียมไว้เลยว่าแหมฝั่งนึ่งจะต้องมีคนตี้ดิสไลก์ คนตี้บ่ชอบ คนตี้ตวยรังควานเดือดร้อนเฮา มันก็เป๋นเรื่องธรรมดานะ แต่เฮาต้องมีจิตใจ๋ตี้ตั้งมั่น เปิ้นว่าอั้นนะ ตั้งมั่น บ่สนใจ๋ในสิ่งตี้คนเหล่านั้นได้หื้อกำบ่กี่กำแล้วก็เดินจากไป แต่เฮาจะต้องมุ่งมั่นในก๋านตี้เฮาจะทำสิ่งตี้ดี และเป๋นประโยชน์สำหรับสิ่งตี้เฮาคิดว่าดีตี้สุดแล้วนะ เฮาถึงต้องเยียะไปสู้ไป อันนี้ก็ฝากหื้อศรัทธาญาติโยมได้พิจารณากั๋นเนาะ ก็มาสู่ช่วงต๊ายรายก๋านแล้วเนาะ สำหรับวันนี้ก็ศรัทธาญาติโยมได้ฮับหลักธรรมกำสอนสิ่งต่างๆ เนี่ย เป๋นเครื่องเตือนใจ๋หมู่เฮาต้านตังหลาย แล้วก็ขออนุโมทนากับผู้ตี้ฮับฟังทุกท่าน ตังผู้ตี้ได้โทรเข้ามา และผู้ตี้บ่ได้โทรเข้ามาก็ดี ก็ขอหื้อทุกๆ ท่านนั้น ในปี๋ใหม่สากล 1 มกราตี้จะมาเถิง สิ่งเลวร้ายต่างๆ อะหยังก็ต๋ามตี้มันเผาจิตเผาใจ๋นะ ทำหื้อเฮานั้นต้องร้อนรุ่มกระวนกระวายเหมือนไฟสามก๋องเนี่ย ก็ขอหื้อมันมอดมันดับมันเสี้ยงไปเวยๆ และขอหื้อต้านตังหลายนะ ตี้มีสุขภาพก๋ายสุขภาพจิตอันบ่ดี ก็ขอหื้อได้ดีขึ้นมาเนาะ มีสุขภาพก๋ายใจ๋ตี้แข็งแรง อันไหนตี้ก๊าขายมันบ่ดีก็ขอหื้อก๊าแม่นขายหมานนะ มีเงินทอง มีทรัพย์สินในก๋านใจ๊ก๋านจ่าย แล้วก็ดำรงชีวิตด้วยความเป๋นปกติสุขตี้สุด และหื้อทุกท่านก้าวล่วงข้ามป๊นอุปสรรคภัยพานต่างๆ หื้อได้เจริญรุ่งเรืองยิ่งๆ ขึ้นไป เจริญด้วยอายุ วรรณะ สุขะ พละ ทุกๆ ท่านทุกคนด้วยเทอญ สำหรับวันนี้ขอนำเอารายการปิ๊กปอกไปก่อน หื้อทุกๆ ท่านนั้นปะกั๋นแหมใหม่ในโอกาสข่าวครั้งหน้า อายุ วัณโณ สุขัง พลัง เน่อ ปี้น้องคณะศรัทธาสาธุชนตังหลายเน่อ